హాయ్ ఫ్రెండ్స్. మీకు తెలుసా? మనలో ఎంతోమంది తుమ్ములు ఎక్కువ సార్లు వస్తే కంట్రోల్ చేయాలని చూస్తాము. అలా కంట్రోల్ చేయడం వల్ల బ్లడ్ వెసెల్స్ రప్చర్ అయ్యి కొన్నిసార్లు చావడానికి కూడా ఛాన్సెస్ ఉన్నాయి. అవును, ఇది నిజమే. మనం తుమ్మేటప్పుడు దాన్ని కంట్రోల్ చేసుకుంటే ఇయర్ డ్రమ్స్ రప్చర్ అవుతుంది. అలాగే థ్రోట్ అంతా కొంచెం ఇరిటేట్‌గా ఉంటది. కానీ వర్స్ట్ సిట్యుయేషన్‌లో ఏం జరుగుతుందంటే బ్రెయిన్‌లో ఉండే బ్లడ్ వెసెల్స్ రప్చర్ అవుతుంది. సో, ఇట్ క్యాన్ లీడ్స్ టు డెత్. సో, ఇంకోసారి మీరెప్పుడైనా తుమ్మేటప్పుడు ఫ్రీగా తుమ్మండి. దేన్ని కంట్రోల్ చేసుకోకండి. ఇలాంటి హెల్త్ ఇన్ఫర్మేషన్ కోసం సబ్స్క్రైబ్